สมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสมาสัมพุทธัสสะรัตนตยัสสะวันเตมิខ្ញុំព្រះអង្គចាស់សូមក្រាបថ្វាយបង្គំចំពោះប្រជុំ3នៃព្រះតនត្រ័យដោយសេចក្តីជ្រះថ្លាគោរពកោតក្រែងយ៉ាងក្រៃលែងនិងមិនលើសូមក្រាបថ្វាយបង្គំចំពោះព្រះគ្រូចៅអធិការវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់ព្រះមហាធម្មាលង្ការោច័ន្ទសុជនដោយសេចក្តីជ្រះថ្លាយ៉ាងក្រៃលែងនិងសូមក្រាបថ្វាយបង្គំចំពោះព្រះគ្រូសុតឆ្វេងសច្ចៈរកិតោសិនសុជុំនឹងសូមចម្រើនពរទៅដល់ញាតិញោមចំពោះពុទ្ធបរិស័ទទាំងអស់នឹងថ្ងៃនេះគឺអាត្មាមានជាធម្មបទខ្លីៗវងដែលជាគាថាដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់សម្ដែងដែលបុរាណាចារ្យរបស់យើងនឹងបុរាណាចារ្យរបស់យើងនឹងបានកត់ត្រារហូតដល់បច្ចុប្បន្ននេះផងនឹងឲ្យមាននៅគាថាមួយដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់សម្ដែងថាសពតិណំធម្មតិណំជីនិតិសពរសੰធម្មរសោជីនិតិសពរតឹងធម្មរតិជីនិតិតណ្ហខយោសពតុខੰជីនិតិគឺធម្មទានរមែងឈ្នះអស់នូវទានទាំងពួងធម្មរស់ឈ្នះអស់រស់ទាំងពួងហើយសេចក្តីត្រេកអរក្នុងភួឈ្នះអស់សេចក្តីត្រេកអរទាំងពួងហើយការអស់នៅតណ្ហាព្រមែងឈ្នះអស់នៅទុកទាំងពួងបងហើយអាត្មាក៏នឹងបានបកស្រាយដែលជាមួយបាទមួយបាទបងគឺគាថានេះគឺមាន4បាទបងគឺទី1ថាធម្មទានังសពតិណังធម្មទានังជីនិតិគឺធម្មទានរមែងឈ្នះអស់ទានទាំងពួងបងគឺធម្មទាននេះគឺបានធម្មៈនឹងព្រះធัวបងគឺបានដល់ការអោយនៅធัวការសម្ដែងធัวក៏រៀបចូលនៅក្នុងការអោយនៅធម្មទានដែរគឺមានដូចជាការសម្ដែងធัวការបកស្រាយពញ្ញុលអំពីកម្មផលអីផ្សេងៗហ្នឹងក៏ឈ្មោះថាការអោយនៅធัวដែរពោហើយនិយាយអំពីការអោយនេះពោគឺថាសំខាន់ខ្លាំងណាស់ព្រោះថានៅក្នុងបើសិនជាយើងធ្វើព្រះសាសនាគឺយើងត្រូវមានទានផងដែរបងប៉ុន្តែនៅក្នុងដែលការឲ្យទាននេះគឺត្រូវមានជាលំដាប់ណាបងគឺថាមិនមែនតែយើងឲ្យទានតែម្យ៉ាងទេព្រោះថាព្រះសម្មាសម្ពុទ្ធគឺព្រះអង្គមិនដែលសម្ដែងធួននីមួយនីមួយអឺឲ្យយើងជួយពាក្យក្នុងទានទេគឺឲ្យយើងទៅតាមលំដាប់ពូគឺថាអោយនៅទៀននៅពេលទៀនយើងប្រសាហើយចិត្តយើងក៏តែងជិតខ្លាំតិចម្ដងក៏យើងចាប់ផ្ដើមរក្សាសិលទៅរក្សាសិលសិនទីយើងមិនបានរក្សាទាំងអស់ទេក៏ប៉ុន្តែក៏យើងអាចរក្សាមួយដូចជាមួយខ2ខជាដើមពូគឺដូចជាបាណាតិបាតាជាដើមពូបើសិនទីញោមខ្លះទៅរក្សាបានមួយសិក្ខាបទពូបានមួយសិក្ខាបទហើយក៏អាចឡើងជា2ជា3រហូតបានសិល5សិល8ជាដើមនឹងគឺថាសំខាន់ខ្លាំងណាស់នៅក្នុងការរក្សាទានការអោយទានហ្នឹងក៏យើងអាចចម្រើនដល់នៅក្នុងការរក្សាសិលផងដែរព្រោះថាការរក្សាសិលហ្នឹងក៏មិនមែនស្រួលទេពូព្រោះថាបើសិនយើងគិតថាស្រួលយើងប្រៀបធៀបមើលពូប្រៀបធៀបមនុស្សដែលថារក្សាសិលហើយនោះនឹងមិនរក្សាសិលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់សម្ដែងរក្សាសិលនឹងគឺដើម្បីឲ្យមនុស្សយើងនឹងមានសន្តិភាពផងមានសន្តិភាពទាំងសន្តិភាពផងទាំងសេចក្តីសុខរបស់ខ្លួនឯងផងឧទាហរណ៍ថាបើសិនជាក្នុងលោកនេះมันមានការកាប់សម្លាប់มันមានការលួចទ្រព្យអ្នកដតីมันមានការប្រព្រឹត្តខុសនៅក្នុងប្រព័ន្ធកូនអ្នកដតីទេគឺមនុស្សយើងមានការស្រឡាញ់រាប់អានគ្នាផងដោយសារតែមានការឈ្លោះវិវាទសម្លាប់កាប់សម្លាប់គ្នាហ្នឹងมันធ្វើឲ្យមនុស្សយើងនឹងគ្មានសន្តិភាពនៅក្នុងជីវិតខ្លួនឯងហើយនៅក្នុងការរក្សាសិលនេះគឺមិនមែនតែរក្សាសិលទេគឺថាធัวដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់សម្ដែងនឹងគឺមានតាមលំដាប់ពោបើសិនជាយើងឲ្យទានបានល្អហើយយើងក៏រក្សាសិល
นเปได้ยังมีเซลหายยังสมาธิบ่ยังก็ลอได้พุทธาสมาธินั่นก็จะมุกปิเซลและปูพุทธาบัสสันจียังเซลมันลอยังก็มันอายเรียนวิปัสสนาสมาธิบ้านได้พุทธานเปได้ยังเรียนวิปัสสนาด้วยยังสมาธิกูจะไปยังมันสงบเตะแต่ซาแต่เซลยังนั่นก็แต่วิปลาปูคือเซลยังอัดล้อแต่อัดบอดิสันอัดกรุบองได้ยังเตาได้ซาปูโดยฉะนั้นเฮ้ยเราไปได้ยังได้สร้างเซลล์บันเฮ้ยยังก็อาจจำเริ่มตัวสมาธิเฮ้ยสมาธิก็มีเจริญปูยังก็อาจได้สร้างตามดับมือมือเธอมีอะไรจีการกำหนดดังนู่กำหนดนู่จอลเจงจอลโจลจะดังปูเฮ้ยเราไปได้ยังกำหนดบันเฮ้ยทัวจัดยังสงบดาวไปจิตอยู่สงบเฮ้ยยังอาจจำรานโดยเจ้าวิปัสสนาบ้านผู้จนดาวไปวิปัสสนาจงวิปัสสนาเฮ้ยก็ยังอาจมีปัญญาผู้พุทธาเซลสมาธิปัญญานั่นคือต้องได้จมูกขณีบัสันจะยังมีแต่เซลละบัสันจะยังมีแต่เซลแล้วยังมันเดชาสมาธิอ่อยอ่อยังมันบำเพ็ญสมาธิที่ก็เกิดแต่เดชาเซลนั่งทัวจัดบ่อยยังจบจมเพียแต่เซลมาอย่างให้เปรตสมาสัมพุทธกับองมันตรงสัสารได้ผู้พุทธาเนี่ยเป็นได้ยังมีเซลล์หายเวียก็เจียการออกได้ผลแต่เวียออกขนมมวยลมดับโอ้เราไปยังมีเซลล์ได้สมาธิหายเราไปสมาธิยังจะบานลุ่มหายโป้ปัญญาบ่อยยังก็เกิดมาทำลมดับโอ้โดยเจียยังชงอ้อยให้ได้บานเจียโลกนึงแต่ละห้องนึงโลกดังได้ซาโลกกลมทาเลยให้ชงอ้อยให้ได้บานเจียเปรียอารหันองคลานนึงให้ได้บานเจียโลกสมัยเปรียหอนไอ้ก็เลื่อนเลยพุทธาในโลกสันซ้อมมกนั่งคือเหมือนเจียดนิ่งนุเตโปคือจราจีดหมกเฮยในโลกองคลาเตอร์บ้านหลบจำราเชียนสมาบัติระหุเมียนรูปไปเชียนรูปไปเชียนจะดำคือจราจีดหมกเฮยเราไปเราเจียดจงคล้อยคือนิสรุลแต่ตามเปิดเตอร์คือการเทินก็อัศรุประมาณได้แต่โดยอัศรัยการตุ่มเบอร์ในยังทวนเราไปเจ็ดมุนมุนคืออาช่วยจุ่มลุ่นอ่อยเยอะนึงทวนเงียบองคลาเตอร์ปฏิบัติเงียบองคลาเตอร์ปฏิบัติลุบบ่าได้ปูให้เราไปในยังมีปัญญาเฮ้ยนั่นคือยังอาจมือเคยเนื้ออะไรจะใส่ปูปัญหาอะไรจะใส่จานี่คือสำคัญนะรู้ในได้สำหรับเพื่อฮอนบานเป็นโซดาปัดโซดาปฏิเมียไอจะดามโปโซตาปฏิเมียนั่งโปจะดามคือเดี๋ยวซาเมียนปัญญาหนึ่งไอมันทาเปรียอารยะหนึ่งหลายก็ยอดดังเนื้ออารยะสัจจะหนึ่งใดดูชนะให้คือสำคัญครั้งนะคือจับดามไปกาเอาไอเตียนนั่งคือสำคัญนะโปเตียนนั่งก็สำคัญได้เพราะฉันจะยืนทั่วแต่อำเภออ้อมแต่ยังอันเมียนกาอ้อยโนเตียนก็วิเพียบโดยจียังสกอลมนุษย์จราจรปอแต่ยังอันเมียนสบียงติดตามเพลย์ปอถ้าอุติฮอนถ้ายังได้ตบเพลย์ช่างไงเมียนรถยนต์เมียนเอาไว้ไว้ถึงอ้อก็เป็นแต่ยังอันเมียนสบียงติดตามเพลย์ก็มันอาจหนึ่งตึกบานดอลแลปปอแค่นั้นคือเราไปยังอ้อยเตียนให้ยังก็จับด้ามติดดองเดือดซานเซลเรียนเราไปทัวร์สร้างเซลล์ให้ยังจำนวนสมาธิสมาธิเมียนการกำหนดขจรลงหามเจนโจลจะดาวให้เราไปได้ยังสงบให้ยังอาจจำนวนวิปัสสนาเราไปยังจำนวนวิปัสสนาอันให้ก็ยังอาจจำเริญนึกปัญญาปัญญานั้นก็เกิดมาตามลมดับของได้คือยังเมียนการดังนึกขันปรามจะดาวพอการกำหนดហើយនេះគឺតែជាបាទី1ទេដែលនិយាយអំពីទៀនតែអាត្មាបាននិយាយសំដែងទៅតាកតងដើម្បីនឹងបានទៅតាមលំដាប់ព្រោះថាបើយើងជាប់តែនឹងទៀនម្យ៉ាងក៏មិនបានដែរគឺត្រូវតាមលំដាប់បែបហ្នឹងឯងបងហើយទី2គឺសัพពរសង្ឃធម្មរសោជីនិតិគឺធម្មរស់ហ្នឹងរមែងឈ្នះអស់នៅរស់ទាំងពួងគឺរស់នៅទីនេះមិនថារស់ឆ្ងាញ់ឬមិនឆ្ងាញ់ឬរស់ក្លិនក្រអូប
อาหารทึบไอ้เส้นเส้นจะโดนระบบตีวดานั่งโป้ก็มันสมาร์ทนั่งทำมารถได้ผู้ให้เราไว้ผู้ท่ารถถึงอ่อนนั่งโป้รถคือตีนี้รถน้องตีนี้มันรถเจี๊ยบโป้ผู้ท่ารถเจี๊ยบถึงอ่อนนั่งคืออาชงันดื้อบานจนตัวเตียนนั่งบานแต่หมวยเปลือยเตะบานแต่หมวยเปลือยแต่หมวยเปลือยมันอาจทัวร์อ่อยยังนั่งบานแต่หัวเตะบรรทัดตัวตัววิ่งทำไม่รู้นั่งโป้คือบ้านครบเจียดเต็มดองคือทุกนอปีแต่ยังบ้านสำดับสำดับในธรรมรู้หายทั่วเยอะนึงเมียนไปติปลาหมดไปขาดไปติปลาหมดเจียมปูไปแต่ยังเมียนไปติหายคือเยอะนึงมันควายปีเรื่องอาจิอากุศลเยอะนึงอาจุมเรื่องกุศลบ้านอย่างอ่อเฮ้ยมวยเตี้ยปูเตะตรงตัวนึงการสตับนี่ปูทำไมรู้นึงรู้ระบบไปทัวร์นึงคือบ้านเราทัวร์ออกไปสมาสามพุทธเดี๋ยวพอองสุดได้นึงปูคือมันเหมือนเราเริ่มเซ็นเซ็นอัดไปย่อยเต้เริ่มแบบเซ็นเซ็นอัดไปย่อยนึงคือมันกินมันจะทัวร์เต้เรื่องเดี๋ยวอัดไปย่อยปูให้มวยเตี้ยทำไงทำอะไรสักจุดสับเปรตตึงทำอะไรติจีเนียติคือสิกใดตริกอ้อขนมทั่วชิ้นอ้อสิกใดตริกอ้อตึงปวงให้เอาไว้บรรจุปองเปรตสมาสามพุทธองค์ทรงตรัสรู้ใช่ไหมพุทธาสิกใดตริกอ้อตึงปวงโปเงี้ยโดยเฉพาะการตริกอ้อนกขนมระบายสีซองกาดาเลนเปียเลียวาไซอิปเซมเซนโปคือถ้ารวมไม่นำเอายังต่อการอภัยให้ดอกไม้นำเยอะนึงทะเลตึกนองอภัยสีอภัยอภัยบุ้นโปอภัยยมุกบุ้นนับเป็ดได้ยังทะเลต่อใบมุกบุ้นให้คือยังเหมือนเมียนออกกะดอกใบหนึ่งมุดเฟือบนหรือก็ไอเมียนดอกการใบแก่ครวนแท้คือกำร้อนนะปัจจัยบะสันจีสไลตริออนขนมทวนคือทุกอย่างเมียนสิกได้สกคือมีนสิกได้สกมันไม่แต่จิตนี่เต้สมัยแต่จิตคร้อยๆก็เจียปัจจัยดมไม่เอาเยื่อบ้านนั้นสิกได้สกได้เพราะถ้าสิกได้สกหรือตุ่มเวอร์ยังทวนน้องเป็นนี่ก็มันไม่แต่เจียปัจจัยน้องจิตนี่เต้คือเจียปัจจัยแต่เราจิตมุกเตียพองโปคือถ้าที่ได้ยังหาถ้าปาระล้มโปเฮมวยเตี้ยก็คือสิกได้อ่อนนตันหาแล้วการอ่อนนตันหาชนิดอ่อตกถึงพวงคือถ้าเราไปได้ตันหาอ่อนเฮ้ยนั่นคือตกถึงพวงคือรวมเองอ่อตตามนึงได้เพราะถ้าตกถึงพวงนึงรวมเองก็ต้องปิดตันหาได้ได้เกิดต่อต่อเนียมกตั้งแต่ปีอวิเชียสไอจะดามโปคือถ้าตกนึงเกิดมกตันหาตันหานึงโดยเฉพาะสิกได้ยังจังบานจะดามโปพูดที่ห้องเราโดยเฉพาะยังจังบานบ่อนี่จังบานระบบนู่ปัญแต่ระบบนู่นยังจังบานก็ปัญแต่มันบานตามดิสไลยังฟองปรัชนานั้นเพื่อก็เจ็ดตกได้ยังได้คิดแต่ยังจังบานปัญแต่มันบานเพื่อยังไม่ยังบานขณะเต้อาเจียระหดตอนยังทเวกาพลอนคลาเต้จังบานครบสมบัติในอัตไอโประหดดำเนินกาพลอนลุยลุยลุยพระเกจดามให้กาพลอนนั้นก็เจ็ดตกเฮ้ยตุกนึงเจ็ดมุกนึงไปทวนครั้งหนึ่งก็เป็นแต่ยังยัยกัดกัดตื้อก็จะเจ็ดนี่พอยังยัยอังเปียตัดเพียบได้ยังบานเคินใช่ปะบัสันเจียบริกิจับทวนมันจักกิดดึงบุรานุก็นุ่งฉบปันตเนียกี้กุกจะว่าจะเดิมนี่ก็ในเจียชาวทางตัดตัดทุตัดตัดทวมอ่ะพอคือทวนได้ยังเคินในขนมปัจจุบันให้จำนายทั่วได้ยังเคยในครั้งอนาคตเตียนนั่นคือนึกอ้อยถึงในครั้งปาราโลนั่นคืออาถาก็ในครั้งอบายยมุกบุญโปให้ในครั้งอามายยมุกบุญนั่นปุ่นหนึ่งเฮยก็ปุ่นแต่บัสันจีนอเปได้ยังใช้ยมปีอบายยมุกบุญคือมีนรกจะดังโปขณะตื้ออาถามุกเจียมนุษย์ถ้าเจียมนุษย์นั่นอาจจะเจียมมนุษย์แต่อาจเป็นเทพสมบัติ
นเปดเมียนหายก็อาจหันเฮาตัดดอยสิกได้วินิจเซมเซยังเมียนเจ้าลู่เจ้าพลันเพลิงใช้ตึกลิจดามโปคือท่ารูเมงกำยังถือว่าหายนั่งคือท่ามันนิเตโปมันอาจท่ายืนตะขนงตีนากรไลน่าอาจีเวียงพอดเตโดยเจ็บประสมาสัมพุทธองตรงตรัสได้ในขนงธมวัตได้คือท่าบุคคลนั้นถูกใบจีรถโจลตะขนงห้องตะขนงห้องตะเลือกกะคือก็ตัวนึกรอมสมบัติจะดำนั่งโปก็มันอาจเกิดบาปกรรมมาได้โดยเจี๊ยสุสุไปปวดฐานนั่งโปกึศท่าดังโปดังท่าพระสมาสัมพุทธองตรงตรากรรมนาหนึ่งเปลี่ยนไปปวดเถิดใดกานะก็หนึ่งเคยพุทธประกอบโปปันแต่คือหนึ่งกึศเว้โปคืออ้อยเกศอ้อยเกศังอ้อยเกศอ้อยเกศังภาษาถดดมเปิลชวนให้ตนเอาชนเลยติมเปิลจังไรก็ทะเลนรกมันโดยดำเถอะพุทธากรรมตัวไอ้ยืนตึกนองตีนาคนไล่นาตึกกรมใดเลอเมย์สมัยสัตว์ไงนี่คือเมียนกาสัตว์ไงนี่คือเมียนกาอุทอตึกกราวพบไอ้จุดดำก็มันไอ้เก็บไว้บ้านได้เฮ้ยก็เตะตรงแต่หนึ่งเรื่องถึงอ๋อนี่คือสกะโพสกะเตวเดชนั่งโพจินเนจินเนสัวจินเนตูตูสัวพระสมาสัมพุทธโพคือสัพเตียนนางธรรมเตียนนางจินเนเตสัพเปียระสังธรรมระเสาจินเนเตธรรมระตึงธรรมระตึงสัพเประสัพเพระตึงธรรมระเตจินิยเตนั้นตัณหคโยสัพตุกังจินิยเตนั้นคือจิกิยธาได้พระสัมมาสัมพุทธองค์ตรงตรัสสำแดงดอลสกะเตวริยโพไอเรื่องเซลนั้นก็ทำมาตอนจีจับได้ปูเรื่องเซลมวยจำนวนคือตัวตรงเซลนั้นคือนับเป็ดอายุงเดียสาบานหายนั้นโพคือรูเมนนำอายุงนึงมีนสิกไรสกโพเพราะถ้าสิ่งอะไรสกอย่างอย่างมาเยอะมันบัดนี้เยอะอย่างปีเซลเวนช์ง่ายได้ยังเยอะอย่างปีเซลปรามต้องยังก็เคยยังก็เคยในนี้เฮ้ยเคยในพอลเฮ้ยโดยเจียเมียนการมันสำหรับสัตว์นี่นกเป็ดยังมันเบียดเบียนเนี่ยไตเนี่ยไตก็มันเบียดเบียนยังไงปูให้บาสันเจียเป็ดคลาสต้องเคยเบียดเบียนเลยซาปีเจียมนึงยังเมียนการเบียดเบียนคเนียเรียบโดยจีเรื่องเนียงการลายยาขึ้นไหนโปได้ซาแต่จองเปลี่ยนหนึ่งเรียนหนึ่งให้บ้านจีสำหรับเนียไปเจียดนี่ต่อเจียดคราวเจียดเกลือต่อเจียดคราวที่เจียดต่อเนียต่อหดจูเปรสมาสัมปุนเปรสมาสัมปุนปองตรงตรัฐาเบอร์สันจีปวดเนียงนึงเหมือนบ้านจูบเนื้อเปรสมาสัมปุนโดยจีเยื่อมเต็นโดยจะทากดนึงคือทาเปลี่ยนนึงมันสงบลงงบเลยเรียบโดยจีเพื่อโดยจีปูให้หนึ่งนี้ปูปูไว้ให้หนึ่งไอ้เต้มาจำมันบานได้ปูเตียงพลิกคลาคลาได้ให้หนึ่งจำมาดึกเคยสั้นสุดมาปราบปูปูเตียงพลิกคลาคลาได้ปูไอ้เต้ตัวหนึ่งเซลนี้คือไอ้ตัวหนึ่งปานาติบานหนึ่งห้ามันเอาสำหรับซาตีปีหนึ่งอัตเนียเตียนติใบหนึ่งกาปุดคอเดลเลอร์ปนโกนเกให้ติบวนนึงมันใหญ่กว่าเบาเบาคือถ้าติบวนนี่ก็สำคัญครั้งได้พอคือถ้าสำคัญถึงอ้อนนึงเซลปรามเนี่ยให้ติบวนนึงคือในอัมพีการมันใหญ่กว่าพอเพียงใหญ่กว่านี่คือปัจจัยเมียนในครั้งนะพอการมันใหญ่กว่ามันเป็นการใหญ่กว่าเตโปพุทธานอกเป็ดได้ยืนยืนกับเขาจะเลิกจันสาเนี่ยเอาไตเกี่ยวเสาเชือกเตโปยืนยืนเปียกกับเขานั้นนอกเป็ดได้เกี่ยวเชือกนั้นคือท่ายืนสบายจัดเขาเป็นแต่ตัวตัววิ่งนอกเป็ดได้ยืนยืนเปียกเปิดนั้นเกี่ยวเชือกเตโดยให้ได้ยินได้โปคือโดยซาแต่เกี่ยวกับท่ายืนยืนกับเขาเตียนเฮ้ยกาเซฟเครื่องสว่างโป
คือเซฟเครื่องสว่างนี่ก็มาทุบบานเลือดลางจีเลือดทีมวยต่อหายโปรเป็นมุนแต่นี่ก็จังเจ้าโต้งก็เลือดมันติดเตี้ยโปรคือต่อไปได้ยังพักเครื่องสว่างหายโปรคือถ้าเซลเตียงบวงขังดำอาจประพฤติบานดึงออกมันท่ากาสำหรับสัตว์มันท่ากาโลดตรบเนี่ยดอกตีมันท่ากาประพฤติข้อขนองกามมันท่าการในก็เหาะเตะเพราะเราไปได้ยื่นตัวเตียนเกินสว่างหายนั่นคือทั่วยื่นบัดบองสมาร์ตได้ปะคืออาจทั่วดอกดังขลุ่นตามการเกิดในขนมไปนู่คือทายยื่นอ่ะคืออ่ะคือเป็นช่างปะโดยสาเตะบัดบองสมาร์ตได้พลิกขลุ่นไปแล้วคือทาโดยฉะนั้นหายเซลล์นั่นคือสำคัญนะได้ปะเพราะทาบัดสันจียื่นมันเดือดสาเตะก็มันบานได้พระธาทั่วต่างหลายนั่นคือแต่งเตียมียนตามลำดับมันท่าเจียเปรียอริยบุคคลต่างหลายนั่นก็แต่ซาเซลได้พระธาเฮ้ยแต่ซาเซลนั่นคือเมียนตามลำดับเทียบโปรเมียนถึงเซลโดยเจียในคราเตอร์บางยังอายก็แต่ซาเซลปรามเตอร์พระธาคุ้มท่าเซลปรามแต่ซาเซลวนะโปรยังท่าเอเรซาเซลปรามันเอปบะปนเตทมาโซนเดทาเรซาอรบะนึงสถาบันเดซาปนมันปนมันเฮยก็ปนเตธรรมดากรรมลอนึงคือท่าบุคคลลอนึงเดซาบานโดยสรุปได้โพคือมาสัตว์สังโพเนี่ยเดซาบานโพพุทธานครองโลกนี่คือมุจฉันเดซาบานแต่เดซาบานก็มาอนุโมทนาพ้องโพคือถ้าบัตรจียังอาเรียซาเซอร์ปรามอันให้ไปยังอาจะซาเซอร์ผมใบเทียดยังก็อาจะซาบานตามเรื่องเทียดโดยเฉพาะคือถ้าทัวร์บอกเปรตสมาสามปดนึงยังอาจะเรียนบานกรบเปย์กรบเวลีคือถ้าอ้อยแต่ยังเมียนเปย์ตุ่มเนยหรือถ้ายังสมราปิกางีคือยังอาบักสตาร์ตามโพชุบานโดยเจวัดประสานสระกันดาจะสับทางนี้ก็คือเมียนกาสายตามโพชุพ้องโพเตียงโพชุพยังไอบักสตาร์บานนับไปได้ยังตุ้มเนปิกางี้คือทาโพนับไปยกโพให้หนึ่งไปเปลือกพ้องโพไปเปลือกนั่งคือสายปีตุรตัวไม้ทีวีโพคือทาให้โดยเฉพาะให้คือทาทั่วรบประสมาสามปุตนึงนับไปเดี๋ยวพอองสมได้นึงก็พอองทุบตรงตราให้ถ้าทั่วรบทางกดนึงคือทางกดมันได้เรื่องเลยถ้าบอกคนนี้จะสัตว์จะดามโปคือถ้าโดยเฉพาะให้คือมนุษย์ยังครบขี้นับสันติยังมีโอกาสบานศึกษาเรียนสูตรนับไปทั่วเปรียบในให้คือถ้ายังอาจมีสิ่งใดสักรบประสมาสามปุตนึงพอองเดี๋ยวพอองบัสันจีพอองจองรีพอร์ตจ่าตุ๊กก็คือบ้านบัตรตัวเฮยก็เป็นแต่โดยสารไปอังตรงตราดังอนุตริยะนั่นคือดำใบจังเพราะนสัตว์ต่างหลายต่างปวงคือดำใบสัตว์ต่างหลายต่างปวงนั่นคือบ้านตราดังบ้านเคยนสัตว์จะทัวโดยไปอังได้โดยฉะนั้นเฮยนั่นคือถ้าโดยสัตว์ทั้งหลายนี่น้องวัดภาษาสระของเราชักก็เมียนกาสอบสายเราไปทัวจะเรียนรถทั้งหลายพองแล้วสอบสารไปทัวร์ไปโดยจีอบรมเนื้อไปทัวร์ดอลเมงเมงคือทางดอลเมงเมงก็โดยจีไปซังนกน้องวอดไอเซนเซนจะได้ของโปรคือทางโดยเฉพาะไอ้บัสันจีคือบัสันจีโอกาสยังเนื้อเมียนโปรคือยังอาศึกษาบ้านเนื้อไปทัวร์บอกไปสมาสามพุทธเฮ้ยจังยี่สรบมกคือเนื้อขนมไทยนี่คืออัตมาบ้านในเยี่ยมปีเตียนโปคือสรุปมกคือยังเยี่ยมปีเตียนกาอ้อยทอมมาเตียนให้หนึ่งทอมไม่รู้ให้หนึ่งสิบเลตริออนขนมทั่วให้หนึ่งกาอ้อนตันหาบุญขนมเกียร์ทามวยเหมือนบุญเหมือนบุญสิกระไดโปให้เตียนนั่งกอดธรรมบานเยี่ยมปีเซลสมาธิโดยเฉพาะญาเรื่องเรื่องติดตัวพองไดโปดูชนะให้ก็นักนองกาศึกษาประทัวประวินัยหรือบอกประสมาสามปวดนึง
ยังอาศึกษาบานก็ทมาเมียนแต่ปนโกสมอนุโมตนีแต่งประสรัยเงียดโยมตายโจจัดแต่งประสรัยอยู่จนอยู่บัดใดตาเยสนายหาวัดเมียนพลายกาติงบริษัทโจจัดวัดเมียนพลายกาติงบริษัทโจจัดวัดเมียนเปรียงช่วยสร้างช่วยสร้างวัดบ้านหล่อปัดนี่หมอกปีโลกรู้เมียนกุมนัดนิ่งมอกปีโลกรู้เมียนกุมนัดใจฉนัยโปรดดันกดปฏิการกันยื่งบานสกสารรุ่นปีตรงตนยื่งบานสกสารรุ่นปีตรงตนทั่วเมียลังกาปีร่วงองจ่าราจันโซจนอังพี่บดล้อกูก่อยกนเนี่ยงโต๊ะเนี่ยงทมมูลพอดมรมตมวัดมีนสาวพรเตียงพี่อยู่เตสจอเหยียดโยมไตรอมูลมีจุมจิตเปรอองสถันปันขนงใบดองปุงเยิงวัดเยิงสะอาดละออทัดเท่จินนักប្រស្រ័យយុវជនយុវតីតាយាយស្នេហាវត្តមានផ្លែផ្កាទីបរិស័ទចូលចិត្តវត្តមានផ្លែផ្កាទីបរិស័ទចូលចិត្តវត្តមានព្រះអង្គជួយស្រោចជួយស្រង់វត្តបានល្អពិតនិងមកពីលោកគ្រូមានគុណិតនិងមកពីលោកគ្រូមានគុណិតចេះឆ្នៃប្រដិតវត្តបិទការកាយើងបានសុខសានរួចពីតងទុនយើងបានសុខសានរួចពីតងទុនធัวមីលង្កាពីរួងអង្គចាររោចាន់សុជនអង្គពីវត្តល្អគួកអយគុណអ្នកតូចអ្នកធំមូលផ្ដុំរំទុំគាត់មានសោភ័ណ្ឌទីងភឿទេសចរញាតញោមត្រេកអរមូលមីជុំចិត្តព្រះអង្គស្ថិតពិតក្នុងបេះដូងពុំយើងនៅវត្តប្រាសាទស្រាំងកណ្ដាលចាំងប្រងស្រីក្មេងចាំងរួមថែរក្សាគោរពស្រឡាញ់ដោយក្តីស្នេហាមានចិត្តជ្រះថ្លាក្នុងសាសនាពុទ្ធ